푸조 508 클러치 교환 가보자고. 이번에 입고된 차량은 푸조 508 차량이고요. 여기서 잠깐 220만원으로 센터보다 저렴하고 예약 대기 없이 예약이 바로 가능한 이곳 어디라고? M게러지. 클러치 교환 때문에 입고돼 있는데 오토 미션인데 왜 클러치를 교환하느냐, 수동 미션을 기반으로 한 자동 미션이라서 클러치가 들어가야 됩니다. 수동 차량처럼 교환 주기는 한 15만 킬로보다 차가 더 안 나간다는 느낌이 나거나 변속을 해도 차가 움직이지 않는 경우 클러치 디스크가 다 마모가 돼서 교환을 해줘야 됩니다. 푸조 클러치 교환 서비스 센터보다 M게러지.